హాయ్ ఫ్రెండ్స్, మ్యాటర్ ఏంటంటే ఫ్లిప్కార్ట్ నుంచి మైక్స్ ఆర్డర్ పెట్టాను. ఓకే, నాకు వచ్చేసి 2 మైకులు, ఒక రిసీవర్ వచ్చింది. ఇది రిసీవర్, ఇంకో మైక్. ఓకే, ఈ చిన్నది వచ్చేసి ఐఫోన్స్ పెట్టుకోవడానికి. ఇది ఇంకో మైక్. ఈ 2 మైక్ల వల్ల లాభం ఏంటంటే ఇద్దరు మాట్లాడవచ్చు. ఓకే, ఇది ఎలా పెట్టాలంటే ఈ రిసీవర్ వచ్చేసి ఫోన్కి పెట్టాలి. ఈ మైక్ తీసుకొని షర్ట్ కాడ పెట్టుకోవాలి. షర్ట్కి క్లిప్ లాగా వస్తుంది, మన క్లిప్ ఉంటాయి కదా, క్లిప్ లాగా. ఓకే, బిల్ క్వాలిటీ అయితే బాగానే ఉంది. ఇది ఆన్ చేస్తేనేమో ఇట్లా బ్యాక్ సైడ్ ఒక బటన్ ఉంటుంది. బటన్ వస్తే ఒకదానికి ఆన్ చేసినా 2 ఆన్ అయిపోతుంది. బటన్ ఒకటి వస్తే సరిపోతే 2 ఆన్ అయిపోతాయి. క్వాలిటీ అయితే బాగానే ఉంది, బిల్ క్వాలిటీ. 2 మైకులు వచ్చినాయి. ఇంకా దీని ప్రైస్ నేను లాస్ట్లో చెప్తాను. వీడియో ఫ్లాట్ మొత్తం తినండి, సగం చూసి అర్థం కదా. ఇది ఐఫోన్కి పెట్టుకోవడానికి. ఓకే, రిసీవర్కి పెట్టి దానికి ఐఫోన్ పెట్టాలి. ఓకే, మైకులు ఎంత క్లారిటీగా ఉన్నాయో చెప్పి వీడియో కోసం తీస్తున్నా. లాంగ్ ఎంత దూరం వస్తుందో మైకులు అని చెప్పి 2 మైక్స్ వచ్చినాయి. ఒకసారి 1 మైక్ చెక్ చేసిన, ఒకసారి 2 మైక్ చెక్ చేస్తున్నా. లాంగ్ ఎంత పోతే ఎంతవరకు వస్తుందో చూద్దాము. 1 2 3 4 5 6 7 9 10 11 12 13 14 15 17 18 19 20 21 22 23 24 25 26 27 28 29 21 23 24 26 27 28 29 41 42 43 45 46 48 49 50 ఇంచుమించు 100 ఫీట్లకు పైన ఇంకెక్క దూరం వచ్చిన. 100 ఫీట్లు అంటే ఇంచుమించు 30 మీటర్ల పైన. ఓకే, వాయిస్ అయితే ఎలా ఉందో చూడండి. ఈ మైకులు కొనొద్దా, ఈ సౌండ్ని బట్టి మీకు అర్థమవుతుంది. క్లారిటీ ఉందా, సౌండ్ డిస్టర్బెన్స్ ఉందా, ఎన్ని ఫీట్ల వరకు కరెక్ట్ వస్తుందా అని చెప్పి మైక్ల క్లారిటీ కోసం వీడియో తీస్తున్నా. ఇక్కడైతే గాలి బాగానే వస్తుంది. మరి మైకులు వాడితే గాలి నాయిస్ రాకుండా ఉండదా అని చెప్పి ఈ మైక్స్ తీస్తున్నా. ఓకే, ఇంచుమించు 100 ఫీట్లకు పైన పోయినా, 110 ఫీట్ల లాంగ్ వెళ్ళిన. ఓకే, క్లారిటీ చూద్దాం. హలో ఫ్రెండ్స్, ఈ మైకులు వచ్చేసి నాకు 893 రూపాయలు పడ్డాయి. మొత్తం డెలివరీ ఛార్జెస్. కావాలనుకునే వాళ్ళు తీసుకోవచ్చు, పర్లేదు, బాగానే ఉన్నాయి. బిల్ క్వాలిటీ కూడా బాగానే ఉన్నాయి. ఛార్జింగ్ వచ్చేసి మనకు 1 అవర్ పెడితే 5 అవర్స్ 6 అవర్స్ వరకు వస్తుంది కంటిన్యూ యూజ్ చేస్తే. ఓకే ఫ్రెండ్స్, ఒక లైక్ చేసుకోండి. ఈ వీడియో చూసిన మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.